Τοῦ ἀνθρώπινου βίου μὲν χρόνος στίγμη, αἰ δὲ οὐσία ρεύουσα, αἰ δὲ αἰσθέσεις ἀμύδρα, αἰ δὲ ὅλου τοῦ σώματος σύγκρισις εὐσεπτός, αἰ δὲ ψυχὴ ρέμπος, αἰ δὲ τύχη δυστέγμαρτον, αἰ δὲ φήμη ἄκριτον. Συνελόντι δὲ εἶπεν· πάντα τὰ μὲν τοῦ σώματος ποταμός, τὰ δὲ τῆς ψυχῆς ὀνειρός καὶ τύφος, ὁ δὲ βίος πόλεμος καὶ ξένου ἐπιδημία, αἰ δὲ ὑστεροφημία λέται. Τί οὖν τὸ παραπέμψαι δυνάμενον; Ἕν καὶ μόνον φιλοσοφίᾳ. Τοῦτο δὲ ἐν τῷ τηρεῖν τὸν ἐννοῦν δαίμονα ἀνυμπρίστον καὶ ἀσιναὶ, ἑδονὸν καὶ πόνον κραιτῶνα, μηδὲν εἰκοποίεσαι μηδὲ διεψευσμένος καὶ ܡܬ ὑποκρίσεως, ἀδὲν δὲ τοῦ ἄλλον ποιέσαι τί ἐμὲ ποιέσαι. Ἔτι δὲ τὰ συμβαίνοντα καὶ ἀπονεμόμενα δεκόμενον, ὡς ἔκεστεν πόθεν ἐρχόμενα, ὅθεν αὐτὸς ἔλθεν. Ἐπὶ πᾶσι δὲ τὸν θάνατον ἰλεῶ τὸν γνώμῃ περιπαίνοντα, ὡς οὐδὲ ἄλλῳ ἐλύσειν τὸν στοικεῖον, ἐξ ὧν ἕκαστον ζῶν συγκρίνεται. Εἰ δὲ αὐτοῖς τοῖς στοικέοις μηδὲν δείνων ἐν τῷ ἕκαστον, διενεκῶς εἰ ἑτερὸν μεταβάλειν, διατί οὐ μὴ δέται τίθεν πάντων μεταβάλειν καὶ διελύσειν; Καταφύσειν γάρ, οὐδὲν δὲ κακὸν καταφύσειν. Οὐκ ἦ τοῦτο μόνον δὲ λογιζέσθαι, ὅτι κατ᾽ ἕκασθεν ἡμέραν ἀπαναλυσκέται ὁ βίος καὶ μέρος ἐλάττων αὐτῷ καταλείπεται, ἀλλὰ κἀκεῖνο λογισθέων, ὅτι εἰ περιπλέων βίος τις, ἐκεῖνο δὲ ἀδελών; Εἰ ἐξέρχεσεν ὁμοία αὐτοῖς ἡ διανοία πρὸς τὴν σύνεσιν τῶν πραγμάτων καὶ τὴν θεωρίας τὴν συνθείνουσας ἢ τὴν ἐμπειρίαν τῶν θετέων κἀν τοῖς ἀνθρώπεων. Ἐὰν γὰρ παραλερεῖν, ἄκ ἀρξέται, τὸ μὲν διαπνέσθαι καὶ τρεφέσθαι καὶ φανταζέσθαι καὶ ὥρμαν καὶ ὅσα ἄλλα τοιαῦτα οὐκ ἐγνέσθαι. Τὸ δὲ αὐτὸ κρέται καὶ τοὺς τοῦ κατείκοντος ἀριθμοὺς ἀκρίβουν καὶ τὰ προφαινόμενα διαρθροῦν, καὶ περὶ αὐτοῦ τοῦ εἰ ἔδε ἕκαστεων αὐτῶν ἐφιστανεῖν καὶ ὅσα τοιαῦτα λογισμοῦ συγκεγυμνασμένου παντοῦ τρέξαι προαβοσμένου τι. Κραὶ οὖν ἐπήγεσθαι οὐ μόνον τῷ ἐγγύτερῳ τοῦ θανάτου ἑκάστοτε γινέσθαι, ἀλλὰ καὶ διὰ τὸ τὴν ἐνόησιν τῶν πραγμάτων καὶ τὴν παρακολούθησιν προαπολέγειν.